6월 달에 여기 다녀왔습니다. และจะไอเดือนกุมภาก็เป็นครั้งที่สองนะครับ 네, 이번에 또 와서 뵙게 돼서 정말 반갑습니다. ก็มาอีกครั้งหนึ่งนะครับจะก็ยินดีมากนะครับ 태국은 지금 한 7, 8번, 한 9번 정도, 8번 정도 지금 온 것 같습니다. เขาจะมาอีกครั้งนี้นี่เป็นน่าจะครั้งที่8หรือประมาณ9นะครับ 제가 아주 어렸을 때, 중학교 다닐 때 이 태국이라는 날, 타일랜드라고 해서 태국을 제가 배웠습니다. เมื่อก่อนนะครับสมัยประถมศึกษานะครับเขาจะรู้ว่าประเทศไทยนะครับ 아, 예, 한번 가보고 싶다 그런 생각을 했었는데 이제 여러 번 왔습니다. ในวันนั้นจะอยากไปด้วยนะครับแต่วันนี้จะมาเยี่ยมหลายรอบแล้วนะครับ 예, 제가 이번에 방문해서 하나님 말씀을 전하게 되는데 이것은 하나님께서 우리의 길들을 인도하심에 감사를 드립니다. ขอบคุณพระเจ้าจากการนำของพระองค์ข้าพเจ้ามาเยี่ยมและอยากจะให้ประกาศกับพี่น้องนะครับ 예, 본 말씀에 들어가기 전에 한 군데 말씀을 찾아서 볼 말씀입니다. 고린도 후서 1장입니다. ก็ให้เราเปิดตัวหนึ่งโครินธ์นะครับ 24절. หนึ่งโครินธ์บทที่1นะครับใน1ฉบับ1โครินธ์นะครับข้อที่24นะครับจะมีคนที่จดแล้วอ่านก่อนได้ไหมครับมีคนที่ช่วยอ่านดังๆให้หน่อยนะครับ1โครินธ์บทที่1ข้อที่24นะครับ1 โครินธ์บทที่1ข้อ24แต่สำหรับผู้ที่พระเจ้าทรงเรียกทั้งพวกยิวและพวกกรีกพระคริสต์คือฤทธิ์อำนาจและพระสติปัญญาของพระเจ้าเอเมน 예, 바울은 고린도 교회에 편지를 보내면서 내가 너희들을 주관하려고 하는 뜻이 아니다 이렇게 말했습니다. คือว่าอาจารย์เปาโลจะฉบับทรง1โครินธ์ให้เหรียญกับที่จักรโครินธ์นะครับและไม่ได้เป็นบิดบังคับท่าน 너희들 주관하려는 것이 아니라 도와주려는 것이다. อยากช่วยมากกว่าบิดบังคับนะครับ 저도 똑같은 생각을 가지고 여기 왔습니다. ข้าพเจ้าจะความคิดของข้าพเจ้าเช่นเดียวกันนะครับ 이곳에 이 불교 나라 어려운 나라에서 하나님을 믿고 하나님을 섬기면서 사는 여러분들은 위대하십니다. ก็คือว่าท่านเป็นผู้ยิ่งใหญ่เพราะว่าประเทศไทยเป็นหลักเป็นศาสนาพุทธอยู่แล้วนะครับก็เลยคนที่เชื่อน้อยด้วยและรับใช้ก็ลำบากนะ 기타를 치는 우리 성도 또 여기 앞에 나와서 율동을 해준 성도 참 마음이 즐거웠습니다. ก็ขอบคุณมากนะครับสำหรับเล่นดนตรีและเล่นเต้นด้วยนะครับ 아주 그 가시거면 즐거운 마음으로 찬송하는 거 이제 마음이 감동이 됐습니다. ข้าพเจ้ามีตนใจมากนะครับเพราะว่าเหมือนอย่างเด็กนะครับก็ไม่มีอะไรคือใจที่บริสุทธิ์และลงเพลงจะมีประทับใจด้วยนะครับ 이와 같은 불교 나라에서도 이렇게 하나님을 높이고 찬양하는 이런 분들이 계시구나 감동이 됐습니다. ตอนแรกข้าพเจ้าจะปิติยินดีมากนะครับเพราะว่าประเทศไทยยังศาสนาพุทธเยอะนะครับแต่มีบางธรรมิกชนที่อยากจะถวายให้พระเจ้านะครับ 아까도 말씀을 드린 대로 여러분들의 믿음을 주관하거나 주장하려는 뜻이 아니라 이제 보충해서 도와드리려고 하는 그런 마음을 가지고 왔습니다. พูดถึงมีใจที่ของข้าพเจ้าเองนะครับไม่ได้ปิดบังคับความเชื่อของท่านนะครับจะให้ช่วยและอาจารย์รู้มากขึ้นนะครับ 이번 오늘 오후까지 이제 말씀을 증거하는데 제가 성경의 가장 핵심은 무엇인가 핵심적인 부분을 말씀을 드릴 것입니다. คือว่าตั้งแต่วันนี้และพรุ่งนี้นะครับจะให้แนะนำในพระคำของพระองค์จะให้หลักคำสอนในพระคัมภีร์คืออะไร 우리가 이때 세상의 책을 봐도 그 책에는 주제가 있고 핵심 내용이 있습니다. แม้เราจะหนังสือทั่วไปก็มีหัวข้อนะครับและก็เมื่อเราอ่านแล้วมีบทเรียนนะครับ 성경도 핵심 주제가 있습니다. คือว่าพระคัมภีร์ก็ต้องเช่นเดียวกันนะครับ 그와 같은 것을 확실하게 파악하고 성경을 보는 것과 그렇지 못하는 것 차이는 큽니다.
แล้วแม้แต่เราจะรู้แล้วก็อ่านหนังสือพระคำนะครับกับไม่รู้แล้วก็อ่านก็เป็นเด็กต่างกันมากนะครับ 사람이 눈으로 코끼리를 딱 봤습니다. แม้แต่เราจะมองเห็นได้เป็นฉากนะครับ 예, 그 사람이 이제 눈을 감고 코끼리를 만져도 다리를 만지면서 기둥과 같다고 말할 것입니다. คือว่าเขาอาจจะปิดตาเลยก็จะอยากจะสัมผัสกับช่างนะครับ แต่ว่าเขาจะเป็นขาแต่จริงๆก็เป็นหมูนะครับแล้วก็เขาบอกโอ้เป็นอย่างเงี้ย 코끼리를 배를 만지면 이제 이 벽과 같다고 이야기할 것입니다. คือว่าอาจจะเป็นท้องของช่างนะครับแต่ว่าเหมือนเป็นผนังนะครับ 이 머리를 만지면 이제 공 같다고 이야기할 것입니다. ก็อาจจะเป็นสัมผัสกับหัวนะครับถ้าหัวก็เป็น 공. เป็นหมีนะครับ 아니 코를 만지면 이건 이 방망이 같다 그렇게 말합니다. แต่จมูกนี้เป็นหมายนะครับ 이 전체 이 코끼리를 눈으로 봤기 때문에 눈 감고도 이렇게 말할 수 있는 เมื่ 것입니다. อเราจะมองเห็นก็หลับตานะครับก็เราดูแล้วว่าสัมผัสที่ไหนก็เราก็รู้ได้ว่าอันนี้เป็นอะไร 성경에 두 번 말씀이 있습니다. พระคัมภีร์มีบอกสองค 로마서 4장 3절에 성경이 무엇을 말하느냐 이런 말씀이 있습니다. ำในพระคัมภีร์ฉบับโรมบอกว่าพระคำที่ตรัสว่าอะไรนะครับ 갈라디아서 4장 30절에 성경이 무엇을 말하느냐 하는 말씀이 또 나옵니다. และคาลาเทียก็เช่นเดียวกันนะครับ 성경이 무엇을 말하는지를 정확하게 보고 그 다음에 성경을 보면 굉장히 성경이 깊이 깨달아지고 즐거움이 있습니다. ถ้าเราเข้าใจหมายถึงพระคัมภีร์คืออะไรนะครับ เราจะตนใจมากกว่าและเข้าใจมากกว่านั้นด้วยนะครับ 예, 여러분들이 성경을 보시고 또 이렇게 아시는 분들이기 때문에 제가 성경을 찾지 않고 말하는 것들도 많이 있을 것입니다. ก็อาจจะมีบางคนจะรู้มาก่อนแล้วนะครับ จะไม่ได้หานะครับ แต่ก็ท่านก็ยังบางอย่างที่อาจจะเคยมาอ่านและรู้แล้วนะครับ 예, 신약교회는 예수 그리스도께서 세상에 오심으로 시작이 됐습니다. คือว่าชินาเกเร 예, 신약교회는 예수님 오심으로서 시작입니다. คิดจากที่พัทธสัญญาใหม่นะครับพระองค์ทรงเสด็จมาแล้วจะเริ่มต้นแล้วนะครับ 예수님이 오셔서 30년 동안 이제 일반적인 삶을 사셨습니다. ก็คือว่าชีวิตของพระเยซูในถึงเวลาอายุ30นี้เป็นไม่ได้ต่างกับมนุษย์ทั่วไปนะครับ 그리고 난 뒤에 30년 후에 우리 주님께서 공생에 이제 공적인 생애에 들어가셨습니다. หลังจากครบถ้วน30 ปีแล้วนะครับพระองค์ทรงจะเริ่มรับใช้ไปนะครับ 예, 그리고 나서 공생에 이제 요한에게 침례를 받으시고 그 다음에 사역을 시작하셨습니다. และรับบัพติศมาจากบัพติศมาโยฮันและเริ่มต้นไปรับใช้ไปนะครับ 그 예수님께서 사역을 시작하시면서 첫 번째 첫날 첫 번째 설교가 있습니다. คือว่าพระองค์ทรงเริ่มรับใช้ไปแล้วนะครับเป็นการเทศนาแรกนะครับ 아주 중요한 얘기겠죠. นี่คือเทศนาแรกคือว่าสำคัญมากนะ 30년 동안 하고 싶은 말을 참다가 자기 때가 되니까 이제 말씀하신 겁니다. คือว่าพระองค์ทรงให้รู้แล้วอยากบอกนะครับแต่ว่าจะอดไว้แล้วก็30 ปีครบถ้วนแล้วนะครับ จะบอกก็เป็นเรื่องสำคัญมากนะครับ 예, 이제 그 말씀을 찾아서 보면서 말씀드리겠습니다. จะให้อ่านดูก่อนดีกว่านะครับ 마태복음 4장 17절입니다. มัทธิวนะครับมัทธิวนะครับมัทธิวนะครับ 17절, 4장 17절. มัทธิวบทที่4ข้อที่17นะครับมัทธิวบทที่4นะครับและข้อที่17นะครับมีคนที่จดแล้วนะครับอ่านด้วยกันดีกว่าอ่านด้วยกันทุกคนนะครับเชิญนะครับตั้งแต่นั้น พระเยซูทรงตั้งโลกประกาศว่าจงกลับใจใหม่เพราะว่าอาณาจักรของสวรรค์มาได้แล้ว 이것이 예수님의 첫 번째 설교입니다. นี่คือเป็นการเทศนาแรกของการรับใช้ของพระเยซูนะครับ 여기 보니까 회개하라 천국이 가까웠느니라 그랬습니다. ก็ที่นี่บอกว่าจงกลับใจเสียใหม่เพ
เพราะว่าอาณาจักรแห่งสวรรค์มาใกล้แล้ว 이 말씀을 쉽게 풀어서 이야기하면 회개하면 천국에 간다는 뜻입니다. คือพูดง่ายๆว่านะครับถ้าท่านกลับใจแล้วขึ้นไปสวรรค์ได้ 그러면 회개치 않으면 어디 간다는 ถ้า 뜻이겠습니까? ไม่ได้กลับใจเสียใหม่นั้นจะไปไหนนะครับ 회개하면 천국에 가면 회개하지 않으면 어디 가는 거예요? ถ้าเรากลับใจใหม่นี้ไปสวรรค์ได้นะแต่เราไม่กลับใจใหม่นี้เราไปที่ไหนนะครับ 어디 가는 것이겠습니까? มีคนที่ตอบให้หน่อยนะครับ ไปไหนครับ มันเป็นไฟกรรมฐานนรกนรก ชิวอยู่ 네, 아주 잘 대답하셨습니다. ขอบคุณที่ตอบแต่ถูกมาก 아이 수준이 높습니다. อ๋อก็เป็นระดับที่สูงนะครับ 이제 예수님께서 처음 받은 첫 설교가 회개하라 천국이 가까웠느니라. คือว่าจงกลับใจใหม่นะครับเพราะว่าอาณาจักรแห่งสวรรค์มาใกล้แล้ว 회개해야 될 이유가 뭐냐면 천국에 가야 하기 때문에 그 말입니다. ทำไมกลับใจใหม่เพราะเราต้องขึ้นไปสวรรค์ 천국에 가지 못하면 멸망의 지옥에 간다 이 말입니다. ถ้าเราไม่ได้ขึ้นไปสวรรค์นั้น เราต้องไปนรกแน่ๆนะครับ 이 지옥은 끔찍하고 무서운 곳입니다. คือว่านรกนั้นเป็นน่ากลัวจริงนะครับ 예수님이 왜 세상에 오셨습니까? พระองค์ทรงเสด็จมาเพื่ออะไรครับ 이 지옥이 있고 천국이 있는 것을 이 세상에서 아무도 가르쳐 줄 사람이 없습니다. ไม่มีใครจะสอนได้ที่มีนรกจริงและสวรรค์นะครับ 인간 중에서 죽은 다음에 지옥이 있고 천국이 있다는 것을 자세히 설명해 줄 수 있는 사람이 인간 세계에 한 명도 없습니다. ไม่มีใครให้บอกกับมีนรกและสวรรค์นะครับ 그래서 하나님의 아들 예수님이 2000년 전에 이 세상에 오셔야만 했습니다. เลยพระเยซูต้องเสด็จลงมานะครับ 제자들에게 이제 지옥이 있고 천국이 있다는 걸 말씀하셨습니다. อย่างแรกคือจะให้บอกกับอัครทูตก่อนนะครับ 제자들은 깜짝 놀랐습니다. เพราะในวันนั้นอัครทูตก็ตกใจมาก 갈릴리 해변가에서 이제 고기 잡아서 이렇게 먹고 마시고 살고 평안하게 살고 있는데 ในอัครทูตก็เมื่อชิ้นนี้เป็นเช่าประมงนะครับ 예수님 말씀을 들어보니까 영원히 꺼지지 않는 그 무시무시한 지옥불이 있다는 겁니다. ก็ในวันนั้นพระองค์ทรงตรัสประกาศให้กับอัครทูตก่อนนะครับว่าโอ้นรกเป็นบึ้งภัยนะ 한 번 들어가면 나올 수 없는 그 무서운 지옥이 있다는 것을 베드로와 제자들이 들었습니다. เราไปครั้งหนึ่งเข้าไปแล้วเราออกไม่ได้ 그들은 깜짝 놀랐습니다. ในวันนั้นจะตกใจมากนะครับ 그 자기 하던 일을 놔두고 고기 잡던 일을 놔두고 예수님을 따라갔습니다. แล้วเขาทิ้งมืออาชีพของเขาและติดตามพระองค์ไปนะครับ 왜냐하면 천국에 가는 일이 매우 중요하기 เพ 때문에 ราะอะไรเราไปสวรรค์นี่สำคัญที่สุดนะครับ 내가 죽어서 지옥에 간다면 이건 끔찍한 일이기 때문에 เราจะหลังความตายแล้วตกไปนรกก็เป็นน่ากลัวจริงนะครับ 내가 이분을 따라가서 이 문제를 해결해야 되겠다고 따라갔습니다. อย่างนั้นเราติดตามพระองค์ไปแก้ไขเรื่องนี้ 제자들은 매우 지혜로웠습니다. คือว่าอัครทูตนั้นมีสติปัญญานะครับ 오늘은 이 주제를 가지고 이제 천국이 어떤 곳이며 지옥이 어떤 곳인가를 말씀드릴 ก็ 것입니다. เลยวันนี้จะให้แนะนำให้เป็นนรกเป็นอะไรและส 그리고 วรรค์ด้วยนะครับ 어떤 사람이 천국에 가고 어떤 사람이 지옥 가는가에 대한 분명한 말씀을 드릴 것입니다. และผู้ใดที่ตกไปนรกผู้ใดที่ไปขึ้นไปสวรรค์นะครับ 이미 여러분께서 천국이나 지옥을 믿으시겠죠? ก็คือว่าน่าจะข้าพเจ้าคิดเองว่าท่านส่วนมากก็เป็นเชื่อนั้น 또 내가 지금 죽으면 천국에 갈 수 있다는 생각을 가지고 믿겠죠. คือว่าเราเชื่อว่าเราหลังความตายไปสวรรค์ได้ 그러나 이와 같은 것은 예수 그리스도의 말씀을 통해서 분명하고 확실하게 깨달아야 할 필요가 있습니다. ฉะนั้นควรจะเราจะต้องกันโดยทางพระคำของพระองค์นะครับ 먼저 마가복음 9장 43절을 보시겠습니다. มาระโกบทที่9นะครับมาระโกบทที่9นะครับ 마가복음 9장 43절 읽겠습니다. มาระโกบทที่9ข้อที่43นะครับมาระโกบทที่9นะครับข้อที่43นะครับมาระโกบทที่9นะครับข้อที่43จะมีอะไรที่เจอแล้วจะอ่านดังๆหน่อยได้ไหมครับมาระโกบทที่9ข้อที่43
สู่ชีวิตทั้งที่มือด้วนก็ยังดีกว่ามีสองมือครบ แต่ต้องตกนรกซึ่งมีไฟไม่รู้ดับ 이 말씀은 예수님이 직접 하신 말씀입니다. ข้อนี้เป็นพระองค์ทรงตรัสเองนะครับ 예수님의 입에서 하신 말씀입니다. เราพูดถึงที่คำนี้นี่มาจากพระเยซูโดยตรงนะครับ 만일 내 손이 죄를 범하거든 도끼로 찍어버리라. คือพูดง่ายว่าถ้ามือของท่านลงผิดก็ต้องตัดทิ้งเสียดี 내 กว่า 손을 찍어버리고라도 지옥에 가지 않는 것이 두 손을 가지고 지옥에 가는 것보다 낫다. เพราะว่าตัดทิ้งเสียดีกว่าตกไปนรกนะครับ 얼마나 끔찍한 얘기입니까? น่ากลัวจริงนะครับ 얼마나 지옥이 끔찍하면 손을 찍고라도 가지 말라고 얘기했습니다. คือว่าลักษณะของนรกน่ากลัวจริงแล้วก็ตัดทิ้งเสียมือดีกว่าตกไปนรกนะครับ 뒤에 부분에 보면은 이제 두 손을 가지고 지옥 꺼지지 않는 불에 들어가는 것보다 나으니라 이렇게 되어 있습니다. เขาบอกว่านะครับมีสองมือและต้องตกนรกได้ไฟที่ไม่มีวันดับ 지옥은 꺼지지 않는 불입니다. คือพูดถึงว่านรกนี้ไม่มีการวันดับนะครับ 영원히 불타는 곳입니다. คือว่าก็มีไม่มีการวันดับในชั่วนิรันดร์นะครับ 만약에 우리가 구원의 문제를 분명히 해결하지 못한다면 ถ้าเราไม่ได้ชัดเจนที่ได้รับความรอดนะครับ 이 끔찍한 멸망의 지옥에 우리가 가야 된다는 것입니다. คือว่าเราต้องตกไปนรกนะครับ 예수님은 불타는 마음으로 뜨거운 마음으로 이 말씀을 คือ 하셨습니다. ว่าพระองค์ทรงคำตรัสนี้เป็นนิดือร้อนนะครับ 사람들이 잘 모르니까 เพราะว่ามนุษย์จะไม่ทราบเลย 마태복음 13장 11절에 보면 이 천국과 지옥의 문제는 비밀이다 이렇게 คือ 말씀하십니다. ว่าเรื่องสวรรค์และเรื่องนรกนั้นเป็นความลับนะครับ 대부분의 사람들이 잘 모르는 것이 비밀이죠. คือว่าความลับคืออะไรคนอื่นจะไม่ทราบ 사람들이 천국과 지옥에 대해서 모르고 있습니다. คือว่าตามความจริงนี้เขาเรื่องนรกและสวรรค์นี้ไม่รู้ชัดเจนนะ 오늘에 보니까 이제 교회를 다니는 분들도 천국이나 지옥에 대해서 등한히 가볍게 여기는 경향들이 있습니다. คือว่ายุคปัจจุบันนี้นะครับแม้เขาไปประจำโบสถ์นะครับแต่ว่าเรื่องนี้เป็นปล่อยไปนะ 제가 한국에서 전도하면서 교회를 30년, 40년 다닌 분들을 자주 만납니다. ข้าพเจ้าประกาศในเกาหลีนะครับมีใครที่เขาไปโบสถ์ประจำ30 ปี 40 ปีก็อิจฉานะครับ 교회를 40년 다니는데 지옥이 있습니까? 이렇게 물으면 เขาประจำที่โบสถ์เป็น40 ปีแล้วนะครับแล้วก็ถามว่ามีนรกจริงไหม 이렇게 물으면 있다고 생각을 합니다. 이렇게 말합니다. ฉันคิดว่าอาจจะมี 주님께서 이 지옥을 이렇게 말씀하셨는데 있다고 생각한다. 이건 말이 안 되는 겁니다. คือว่าพระองค์ทรงบอกให้ชัดเจนมีนรกจริงแต่ความคิดของมนุษย์นี่แตกต่างกันมากนะ 48절을 한번 보시겠습니다. ให้เราอีกข้อหนึ่งนะครับ48 48절. นะครับขอช่วยอ่านหน่อยนะครับ1 2 3 거기는 구더기도 죽지 않는다고 그랬습니다. 48นะครับ1 2 3 ที่เสื้อหางด้วยตัวนอนยิ่งไม่ยอมตายไฟไม่ดับมันดับ 죽여지지도 않고 불도 꺼지지 않는 곳이 지옥입니다. พูดถึงว่าลักษณะของนรกนั้นอยากตายเดียวตายไม่ได้นะครับแล้วก็พึงไฟไม่มีการวันดับด้วยนะครับ 제가 분명히 말씀드리거니와 지옥은 들어간 문이지만 나오는 문이 없습니다. คือว่าประตูของนรกนั้นมีแต่ทางเข้าอย่างเดียวลาออกไม่มีนะครับ 세상에 있는 사람들은 이 지옥에 대해서 심각하게 생각해야 합니다. เลยอยู่ในบนโลกนี้ทุกคนนะครับต้องรู้เรื่องนี้ชัดเจนนะครับ 내가 만일 지옥이 간다면 어떻게 하겠는가 생각을 해야 하는 것입니다. สุดท้ายเราคิดว่าถ้าเราตกไปนรกนั้นควรจะทำอะไรต้องคิดอย่างนี้ 교회를 한국에서 20년, 30년 다닌 분에게 제가 말을 했습니다. ข้าพเจ้าจะบอกกับคนที่มาประจำโบสถ์30 ปีนะครับ 제가 읽어볼 때 그분은 천국에 대한 분명한 구원을 받지 못했습니다. คือว่าข้าพเจ้าเห็นเขาว่าเขาไม่ชัดเจนที่เรื่องของรอดนะครับ 그래서 제가 만일 당신이 이렇게 실컷 예수 믿고도 지옥 간다면 어떻게 하겠느냐 물어봤습니다. และถามเขาว่าท่านมีความเชื่อในพระเยซูแล้วแต่ตกไปนรกจะ 나는 천국 간다 이렇게 말했습니다. 천국을 갈 수 있다 이렇게 말했습니다. คือมีเกี่ยวกับ 그분이. เขาตอบว่าเขาเจ้าไปสวรรค์ได้
그래서 만일 못 간다면 어떻게 할 것인가? แล้วถามเขาอีกว่าถ้าก็ทำยังไงดี 이건 중요한 문제니까 함부로 생각하지 말아라 그랬어요. ว่าอย่าคิดเบาๆหน่อยต้องให้ล้ำลึกนะครับ 예, 자존심의 문제가 아니다. คือไม่ได้เป็นที่มีบ้านนะครับ 만약에 내가 지옥에 간다면 나는 어떻게 얼마나 끔찍한가 생각해야 됩니다. เราต้องควรจะคิดว่าถ้าเราตกไปในตรงนั้นทำยังไงดี 그분은 많은 생각 가운데서 자기 문제를 해결하고 구원받고 아주 좋아하는 거죠. เขาคิดลึกๆไปนะครับสุดท้ายเขาจะแก้ของเขาแล้วเขาไปสวรรค์เลย 그 다음에 이제 48절 아까 봤죠? 49절 49นะครับ49 사람마다 불러서 소금치담을 받으리라. อ่านด้วยกันนะครับ1 2 3ด้วยว่าทั้งโลกจะต้องถูกชำระด้วยไฟและเครื่องบูชาทุกอย่างนะครับ 여러분 이 뜨거운 ชำระด้วยเกลือ 예, 뜨거운 불에 소금을 치면 소금이 닥닥닥 튀는 것처럼 사람이 지옥에서 팔딱팔딱 튄다 이 말입니다. เมื่อเราจะอยู่ในกำลังก่อไฟแล้วนะก็จะใส่กับเกลือจะมีอะไรเกิดขึ้น 얼마나 무서운 일입니까? เมื่อเราจะเห็นแล้วเป็นน่ากลัวเหมือนกัน 주님은 이 지옥에 대한 천국에 대한 것을 알기 때문에 이것을 가르쳐 주고 싶어서 견딜 수가 없는 아픔과 눈물로 이 세상에 오신 것입니다. พระองค์ทรงแสดงลงมานะครับ จะให้เรื่องแนะนำที่เรื่องนั้นให้กับมนุษย์โลกทุกคนนะครับ 왜냐하면 주님은 사람을 사랑하시기 때문에 เพราะว่าพระเยซูรักมนุษย์มากมายนะครับ 죄인을 사랑하시기 때문에 พระองค์ทรงรักคนบาปนะครับ 그들이 사탄 마귀에 속아서 지옥에 가는 것을 원하지 않았습니다. คือว่าพระองค์ทรงไม่อนุญาตที่คนบาปตกไปนรกนะครับ 기독교의 사랑 이야기하는데 진정한 사랑은 이걸 이야기하는 겁니다. คือว่าความรักแท้ในพระคัมภีร์นั้นเป็นความรักนี้นะครับ 지옥에 가는 죄인을 지옥에서 건지고자 예수님이 오신 것입니다. พูดถึงว่ามีคนบาปจะกำลังจะตกไปนรกแต่พระเยซูแสดงออกมาเพื่อให้ช่วยรอดเขานะครับ 그래서 예수라는 이름의 뜻이 건진다는 뜻입니다. รู้ว่า 건진다. รู้ไหมความหมายของพระเยซูคือว่าโคนนะครับโคนจัก 우리 마태복음 13장 41절을 보시오. มัทธิวนะครับมัทธิว 13장 13นะครับ 40, ให้เรากดตัวมัทธิว13นะครับ 42절 มัทธิว13 42절 บทที่13ข้อที่42นะครับจะช่วยอ่านหน่อยนะครับ ผู้สวรรค์จะเอาคนพวกนี้ไปโยนลงในเตาไฟที่ร้อนแรงที่มีแต่เสียงร้องไห้โหยหวนอย่างเจ็บปวด 지옥은 풀무불입니다. 지옥은 풀무불입니다. คือว่านรกเป็นเหมือนเตาไฟนะครับ 풀무불을 아십니까? รู้ไหมกับเตาไฟ 여기 태국에도 대장간이 있겠죠. 대장간. 쇠를 녹여서 이렇게 연장 칼 같은 걸 만드는 เพราะว่า 대장간. เมืองไทยก็มีเตาไฟที่สำหรับอุปกรณ์เกษตรกรรมใช่ไหม 태국에도 그런 게 있죠. มีไหมครับ 이 대장간, 이 풀무불은 쇠를 녹이는 물입니다. คือนี่เป็นเตาไฟนี่เป็นให้เล็กเข้าไปแล้วก็เหมือนที่เป็นยาง 쇠가 벌겋게 달아서 그 불 속에 쇠가 녹아 이게 용암이 흘러내리는 것입니다. คือว่าเล็กที่ให้โดนไฟแล้วนะครับเราก็จะใช้อะไรที่ตีให้เขา 여러분이 지옥에 대해서 실감이 나지 않는다면 저 화산 폭발할 때 그 용암이 흘러내리는 것을 생각하시면 됩니다. ถ้าเราไม่รู้สึกอะไรเลยเรื่องราวตรงนั้น ต้องเห็นที่เป็นภูเขาที่มีระเบิดนะครับ 풀무불에 던져 넣는다 그랬습니다. คือว่าให้ยืนในเตาไฟนะครับ 구원받지 못한 사람들이 풀무불에 던져진다 그 말이에요. คนที่ยังไม่ได้ความรอดนั้นต้องให้ยืนที่เตาไฟนะครับ 지옥이 얼마나 끔찍하고 무서우면 하나님의 아들 예수님이 세상에 이 일로 말미암아 오셔야만 했겠습니까?
คือว่าทำไมพระองค์ทรงเสด็จลงมาในโลกนะครับพระองค์ทรงทราบเรื่องนี้แล้วจะมีเมตตาให้กับมนุษย์โลกทุกคนนะครับ 지옥이 얼마나 끔찍하면 우리 주님께서 이 세상에 찾아오셔서 우리를 지옥에서 건지려 하시겠습니까? รู้ไหมครับนรกที่น่ากลัวเท่าไหร่พระองค์ทรงทราบแล้วเสด็จลงมา 견딜 수 없는 아픔과 눈물이 있습니다. คือว่าพระองค์ทรงมีเมตตาและน้ำตาไหลเพื่อเรื่องนี้นะครับ 아담과 하와가 에덴 동산에서 선악과를 따먹고 난 뒤에 하나님을 떠났습니다. คือว่าอาดามและเอวากินผลไม้ดีและชั่วหลังจากเขาลาออกจากที่นั้น 그날 이제 사탄마귀의 포로가 되는 것입니다. คือในวันนั้นนะครับเขาเป็นเฉลยเป็นมันสถานนะครับ 그러므로 아담과 하와의 후손들은 사탄마귀의 포로가 되어서 이제 계속 죄인으로 태어나고 있습니다. และลูกหลานของอาดามกับเอวานั้นก็เป็นลูกหลานของมันสถานเช่นเดียวกันนะครับ 그리고 이제 그들은 멸망의 지옥에 던져지는 สุด 것입니다. ท้ายเขาจะตกไปนรกนะครับ 온 인류는 사탄마귀에게 속아서 지옥으로 가고 있는 것입니다. คือว่ามนุษย์ทุกคนจะเราร่วมจากมันสถานแล้วกำลังจะไปนรกอยู่นะครับ 이건 세상의 어떤 일보다도 더 끔찍한 일입니다. นี่คือเป็นน่ากลัวจริงที่สุดในโลกนะครับ 실제로 그와 같은 일이 현재 일어나고 있는 것입니다. ก็ปัจจุบันนี้ยังเกิดขึ้นอยู่นะครับ 사람이 오늘도 이제 죽어서 장례식을 치렀을 것입니다. ก็อาจจะเป็นวันนี้มีคนตายและโศกนะครับ 그들이 구원받지 못하면 오늘도 또 멸망의 지옥에 지금 사람들이 던져지고 있습니다. เขายังไม่ได้ของนอนนั้นศพแล้วเขาจะตกไปนรกนะครับ 여러분 이것이 지옥입니다. นี่คือเป็นลักษณะนรกนะครับ 천국에 대해서 한 군데만 말씀을 찾아보도록 하겠습니다. 요한계시록 ให้เราเปิดตัววิวรณ์นะครับ 21장 วิวรณ์บทที่21ครับ 3절 보시겠습니다. วิวรณ์บทที่21ข้อ3นะครับวิวรณ์บทที่21ข้อ3นะครับวิวรณ์บทที่21ข้อ3นะครับขอช่วยอ่านหน่อยนะครับ1 2 3ข้าพเจ้าได้ยินเสียงดังมาจากสวรรค์ว่าดูเถิดข้าพเจ้าไปอยู่กับแล้วพระองค์จะสถิตกับเขาและเขาจะเป็นเจ้าสาครของพระองค์และพระเจ้าจะสัทธภูมิกับเขาและทรงเป็นพระเจ้าของเขา 네, 이 말씀은 이제 하나님과 함께 거하는 장막 천국을 얘기합니다. คือว่าที่นี่พูดถึงว่าพระองค์ทรงด้วยกันกับพระพราคือเป็นสวรรค์ 정확하게 말하자면 이제 하나님 앞에 구원받은 성도는 천국에서 하나님과 함께 거하는 것입니다. คือพูดถึงที่คนที่ได้รับความรอดนั้นอยู่อาศัยด้วยกันในสวรรค์อยู่ต่อหน้าพระเยซูนะครับ 그리고 구원받지 못한 사람은 이제 마귀와 함께 사탄 마귀와 함께 지옥에서 고통당하는 것입니다. คนที่ยังไม่ได้รับความรอดนั้นเขาอยู่อาศัยด้วยกันมันสถานอยู่ชั่วนิรันดร์ในนรกนะครับ 사람이 죽은다면 두 길이 있는 것입니다. คือว่าล้างความตายของมนุษย์มีสองทางนะครับ 두 길 외에는 없습니다. ไม่มีทางอื่นนอกจากสองทางนะครับ 천국이냐 지옥이냐 คือสวรรค์และนรกนะครับ 두 길만 있습니다. มีแต่สองทางเท่านั้นนะครับ 그래서 예수님이 오신 것은 지옥에 가는 사람을 천국으로 데려가시기 위해서 건지기 위해서 오셨다고 พ 말이에요. ระองค์ทรงเสด็จมาเพื่อคนที่ทางไปสวรรค์นะครับ 이것이 기독교의 자랑이고 기독교의 최고의 즐거움인 것입니다. นี่คือเป็นที่สังคมคริสเตียนที่จงหงได้นะครับ 다른 종교에서는 그런 게 없습니다. ศาสนาอื่นไม่ได้เป็นอย่างนั้นนะครับ 그냥 착하게 열심히 살기만 해라 이렇게만 말합니다. ทำการดีและจงพยายามเลิกก็แค่นั้น 그러나 예수님은 우리를 건지러 세상에 오셨습니다. แต่พระองค์ทรงช่วยให้พ้นจากนรกนะครับ 자 여기서 약간 이제 방향을 돌려서 좀 말씀을 드리겠습니다. 마태복음 7장 21절을 보시겠습니다. ให้เราเปิดตัวมาทิวนะครับมาทิวบทที่7มาทิวบทที่7ข้อที่21นะครับ 21절 มาทิวบทที่7ข้อที่21นะครับ มิใช่ทุกคนที่เรียกเราว่าพระเจ้าข้าพระเจ้าข้าจะได้เข้าไปในสวรรค์แต่ผู้ปฏิบัติตามพระทัยของพระบิดาของเราผู้ทรงสถิตในสวรรค์
จึงจะให้เข้าได้ 네, 이 말씀은 예수님께서 작심하시고 하신 말씀입니다. พระองค์ทรงตั้งใจมากและตรัสข้อนี้นะครับ 그러 우리는 뜨거운 마음으로 이 말씀하셨습니다. พระองค์ทรงมีดือร้อนและจากคำนี้จะตรัสแล้ว 나더러 주여 주여 하고 믿는다고 하지만 그러나 천국에 다 들어가는 것이 아니다. ที่นี่บอกว่าพระองค์เจ้าข้าพระองค์เจ้าก็จะได้เข้าในอาณาจักรสวรรค์อาณาจักรแห่งสวรรค์ทุกคนจะไปได้ไม่ใช่ 자, 한번 생각을 해보십시오. ลองคิดดูสินะครับ 예수님을 주여 주여 하고 믿었는데 결국은 천국에 가지 못한다. เขาว่าเขาจะมีคนที่องค์พระผู้เป็นเจ้าองค์พระผู้เป็นเจ้าแต่เขาตกไปนรก 평생에 예수님을 위해서 살았는데 천국에 가지 못할 수도 있다. ชีวิตทั้งของเขานั้นเพื่อพระองค์แต่ว่าเขาตกไปนรก 사도 바울이 그렇게 말한 게 아닙니다. 사도 바울이 그렇게 말한 것이 아닙니다. ไม่ใช่ว่าอาจารย์โบโลบอกเป็นอย่างนี้ 베드로가 그렇게 말한 것이 ไม่ 아닙니다. ใช่ว่าเปโตรนะเปโตรพูดอย่างนี้ 예수님이 직접 하신 พ 말씀입니다. ระองค์ทรงพูดเองนะครับ 나더러 주여 주여 하고도 천국에 다 들어가지 못할 수 있다. แม้มีใครที่พระองค์เจ้าข้าพระองค์เจ้าข้าแต่อาณาจักรสวรรค์ 오늘 교회를 다니는 교회에 다니고 있는 모든 분들은 이 말씀을 심각하게 받아들여야 ปัจ 합니다. จุบันนี้มีใครที่ว่าจำไปโบสถ์นั้นต้องคิดเรื่องนี้ลึกๆไว้ข้อนี้นะครับ 저 같은 경우는 이제 3살 때부터 부모님 따라서 교회를 다녔습니다. ข้าพเจ้าจะไปโบสถ์ตั้งแต่อายุ3 ขวบนะครับ 그리고 초등학교도 이제 예수 믿는 학교 คือว่า 예수 믿는 학교에 다녔습니다. ประถมศึกษาก็เป็นโรงเรียนคริสเตียนนะครับ 그런데 제가 그때에 천국과 지옥에 대한 개념이 없었습니다. แต่ในวันนั้นข้าพเจ้าไม่รู้ว่านรกจริงหรือไม่ 그리고 제가 고등학교 다닐 때도 예수 믿는 학교를 다녔습니다. และเข้าไปในมัธยมต้นนะครับมัธยมปลายนะครับก็เป็นโรงเรียนคริสเตียน 열심히 성경을 ข้า 읽었습니다. พเจ้ามาอ่านพระคัมภีร์จริงๆนะครับ 하나님의 말씀대로 살기 위해서 열심히 노력했습니다. และพยายามต่อสู้จะรับใช้ 날마다 주님 앞에 가서 기도했습니다. และอธิษฐานทุกวันไปโบสถ์นะครับ 또 전도하기 위해서 열심히 노력했습니다. และจะประกาศในตามถนนก็เช่นเดียวกัน 많은 사람들이 칭찬을 받았습니다. หลายคนหลายชมชีวิตของข้าพเจ้าเอง 그렇지만 그때 제가 죽었으면 지옥에 갔습니다. แต่ข้าพเจ้าได้ตอนนั้นตกไปนรก 100% 왜냐하면 제가 거듭나지 못했기 때문에 그렇습니다. เพราะอะไรนะครับ ในวันนั้นข้าพเจ้าไม่ได้บังเกิดใหม่ 저는 열심히 믿으면 천국 가는 줄 알았습니다. ในวันนั้นข้าพเจ้าเข้าใจว่าถ้าเราพยายามรับใช้ในโบสถ์อะไรต่างๆนี่ไปสวรรค์ได้คิดเป็นอย่างนั้น 헌금을 열심히 내면 천국에 가는 줄 และการ 알았습니다. ถวายพยายามการถวายจริงๆก็ไปสวรรค์ถึงได้ 교회 생활을 열심히 하면 내 천국에 가는 줄 알았어요. อยู่ในรับใช้ในพันธกิจของคิดจักรของพระเจ้าก็ขึ้นไปสวรรค์ได้คิดเป็นอย่าง 근데 นั้น 주님께서 말씀하십니다. แต่พระองค์ทรงตรัสว่า 나더러 주여 주여 하는 자마다 천국에 다 들어가는 것이 아니다. พระองค์เจ้าค่ะพระองค์เจ้าค่ะให้พูดแม้แต่เราพูดอย่างนั้นเดี๋ยวไปสวรรค์ถึงได้คิดไม่ได้ทุกคน 자, 22절 한번 읽어보겠습니다. 다음 절. 22นะครับ22นะครับข้อที่22มีใครที่ช่วยอ่านหน่อยนะครับ1 2 3 22절. บทที่7ข้อ22 ใช่ครับ หลายคนจะพูดกับเราในวันนั้นว่าพระองค์เจ้าข้าพระองค์เจ้าข้าพวกข้าพระองค์เผยพระวจนะในนามของพระองค์ขับผีในนามของพระองค์ และทำการอัศจรรย์มากมายไม่ใช่หรือ 여기 보니까 많은 사람이 선지자 노릇을 했다고 그랬습니다. ที่นี่คือว่าเขาเป็นผู้พยากรณ์ 또 귀신을 쫓아냈습니다. เขาเป็นขับสิ่งไล่ออกด้วยนะครับ 또 많은 능력을 행했습니다. เขามีดีเด่นขึ้นในชีวิตของเขา 대단합니다. เขาอัศจรรย์ขึ้นเขาเป็นผู้หญิงในชีวิต 성경을 배우고 연구해서 가르치는 선지자 노릇을 했습니다. เขาก็ศึกษาพระคำและสอนให้ในคริสเตียนด้วย 귀신을 쫓아냈어요. และผีสิงขับไล่ออกด้วยนะครับ 능력을 행했어요. เขาเป็นอัศจรรย์ก็ขึ้นในชีวิตของเขา 그런데 주님은 그 다음 23절에서 내가 너희를 도무지 알지 못한다고 그랬습니다. แต่ข้อที่22ว่า
เราไม่เคยรู้จักเจ้าเลย 내가 너희를 도무지 알지 못한다. เราไม่เคยรู้จักเจ้าเลย 이 사람은 이제 평생에 예수를 실컷 믿었는데 지옥에 갔다 이 말입니다. ชีวิตของเขานั้นจะเชื่อพระเยซูจริงๆนะครับแต่ 다시 한번 말씀드립니다. พูดอีกครั้งหนึ่งนะครับ 이 말은 베드로가 한 말이 아닙니다. นี่คือไม่ได้เป็นคำพูดของเปโตร 이 말은 바울이 한 말이 ไม่ 아닙니다. ใช่เป็นอาจารย์เปาโล 이 말은 예수님이 직접 하신 말씀입니다. นี่คือเป็นคำตรัสของพระเยซูโดยตรงนะครับ 그러면 우리가 우리 자신을 정말 점검해 봐야 하지 않겠습니까? เพราะฉะนั้นชีวิตของเราต้องพิจารณาเองด้วยนะครับ 내가 혹시 실컷 믿고 지옥 가면 어떻게 됐는가? เราเชื่อมั่นนะครับแต่ตกไปนรกหรือเปล่า 저는 한국에서 이 일을 생각하면서 눈물로 기도했습니다. เมื่อข้าพเจ้าอยู่เกาหลีนะครับเรื่องนั้นอ่านแล้วอธิษฐานเหมือนอธิษฐานอันตราย 이 나라가 대부분 불교를 믿기 때문에 예수 믿는 사람들은 아무래도 그 왕따를 우리나라는 왕따를 당하고 좀 소외를 당하겠죠? อาจารย์ประเทศไทยมีคนเป็นคนคริสเตียนอยู่บางอย่างที่คุณแมงอยู่ใช่ไหมครับ 그런데 그렇게 고생하면서 예수 믿고 만약에 지옥에 간다면 어떻게 하겠는가? คือว่าเขาพยายามเชื่อพระเยซูแต่สุดท้ายก็ตกไปนรกจะทำยังไงดี 제가 이 땅 목사님을 만났을 때 그런 얘기를 했습니다. คือเมื่อข้าพเจ้าจะเจออาจารย์ตาแล้วก็จะพูดเหมือนกัน 당신은 존경스러운 사람이다. คือว่าอาจารย์ตานี่เป็นข้าพเจ้าจะเคารพกับอาจารย์ตา 정직하게 말씀을 드리자면 당신은 참 훌륭한 사람이다. คือว่าข้าพเจ้าเขาจะบอกเขาว่าคุณเป็นผู้หญิงเนี่ย 제가 이 예배당에 와왔기 때문에 그런 말을 할 수 เพ 있었습니다. ราะว่าอะไรข้าพเจ้ามาเยี่ยมโอนี้แล้วรู้แล้วนะครับ 지금 이 벽돌을 쌓아서 좀 이렇게 거처를 했는데 제가 왔을 때는 그렇게 그렇지도 않았었어요. ก็ตอนนี้นี่จะมีห้องที่จะก่ออิฐแล้วนะครับแต่ในวันนั้นไม่มีนะครับ 예수님을 위해서 이런 고생을 하면서 힘들게 살면서 어렵게 살면서 충성하는 그 모습이 내 마음 가운데 뜨거웠습니다. ข้าพเจ้าจะเห็นชีวิตของอาจารย์ตาสักซื้อพระเยซูและความเชื่อที่ยิ่งมั่นแม้ที่หลายอย่างที่ลำบากนะครับ 하나님을 위해서입니다. นี่คือเป็นเพื่อไม่ใช่ของเขาเพื่อพระเจ้านะ 예수님을 위해서입니다. เพื่อพระเยซูนะครับ 그렇기 때문에 이 목사님 정말 목사님이 오늘 죽으면 천국 갈 수 있는지 나하고 한번 대화를 해봐야 합니다. เลยในวันนั้นจะบอกเขาว่าเลยคุณจะเป็นคนสักซื้อนะครับเลยว่าคุณจะไปสวรรค์ได้หรือไม่นะครับ 이렇게 고생하고 แม้ลำบาก 이렇게 힘들게 살고 มันชีวิตที่เหนื่อย 이렇게 배고프고 가난하게 살고 เป็นอดอาหาร 또 주님을 위해서 충성을 다하고 และสักซื้อในพระเจ้า 만약에 그러고도 지옥 간다면 얼마나 슬픈 일입니까? ถ้าเราเป็นอย่างนั้นแต่สุดท้ายตกไปนรกก็เป็นเรื่องเศร้ามาก 이건 보통 얘기는 아닙니다. คือเป็นไม่ใช่เป็นเรื่องธรรมดา 제가 다른 사람을 위해서 별로 울어본 적이 없습니다. ข้าพเจ้าจะไม่เคยรับอะไรเพื่อคนอื่นนะ 그러나 지옥 가는 죄인을 위해서는 제가 울고 눈물이 납니다. แต่ข้าพเจ้ามีรับอะไรคนที่กำลังจะตกไปนรก 이 지옥은 너무나 끔찍하기 때문에 คือว่านรกที่น่ากลัวจริงๆ 너무나 무서운 곳이기 คือว่าก 때문에 ลัวมากนะครับ 뜨거운 불문에서 계속 발다발다 뛰면서 고생하는 것이기 때문에 คือว่าเป็นบุญไฟนรกนะครับ 거기서 나오고자 해도 나올 수가 없기 때문에 แม้แต่อยากออกไปแต่เราเป็นไปไม่ได้ 저주받는 사람들이 가는 곳입니다. คนที่สาปแช่งนั้นตกไปที่นั่น 하나님으로부터 버림받는 사람들이 가는 곳입니다. คือว่าผู้ใดที่พระเจ้าโทษทิ้งนะครับ 얼마나 슬픈 일입니다. เป็นเรื่องเศร้านะครับ 저는 전도를 하다가 목이 메어서 참 힘들 때가 많습니다. เมื่อข้าพเจ้ายังกำลังจะประกาศนะครับ แล้วก็เป็นปิดน้ำตาไหลนะครับ 순수하게 복음을 받아들이고 잘 믿는 사람도 있지만 แม้มีบางคนที่เขายอมรับเขาก็จะของโปรดแต่ 하나님이 없다 하고 부정하는 사람들도 제가 มีคน 만났고 ที่ต่อต้านไม่มีพระเจ้า 너무나 마음이 아픕니다. ก็เจ็บใจมากเรื่องนี้นะครับ 다윗이 그렇게 이야기했죠. พระเจ้าไตรบอกว่า 나와 죽음 사이에는 한 걸음 차이다. 한 걸음뿐이다. กษัตริย์ไตรบอกว่าข้าพเจ้ากับความตายนี้แค่มีใบเดียว 다윗은 그런 경험이 있어요. กษัตริย์ไตรที่มีประสบการณ์นี้ 다
다윗이 어느 날 전쟁으로 가는데 뭐지 지나가고 보니까 창이 지나가서 창 กษัตริย์กำลังจะไปสงครามร่วมกับสงคราม 요렇게 지나갔어. มีอะไรทันมีอะไรทำนี่วิ่งไป 조금만 차이 났으면 이렇게 해서 죽는 거죠. ถ้าเข้าไปอย่างนี้นี่ก็เป็นเข้าไป 또 휙 소리가 나다 보니까 화살이 지나갔어. 화살이 ก็มีหลายอย่างที่เป็นอย่างนั้น 순간적으로 이렇게 해서 안 죽었어요. เขาก็ถอยนิดนึงแล้วก็ไม่ตาย 전쟁터에서 그런 경험을 많이 했기 때문에 다윗이 나와 죽음 사이는 한 걸음 사이뿐이다라고 말했어요. เลยกษัตริย์ดาวิดจะมีประสบการณ์ในสงครามแล้ว ความ 모든 ตายที่ไม่ได้ห้ามกับเรา 모든 인생은 죽음 앞에서 한 걸음 차이입니다. ชีวิตมนุษย์โลกทุกคนนะครับ ความตายที่ไม่ใกล้เรา 제가 우리 한국에 뉴스를 봤는데 운전을 하고 이렇게 가고 있는데 다리를 건너는데 저 앞에 다리 그 한 칸이 팍 떨어져 버렸어요. ข้าพเจ้า 없어져 버렸어요. ดูเข้านะครับ แต่มีคนที่เข้าเราไปอยู่3,000นะครับกำลังเดินวิ่งแล้วก็ตกไป 그래서 운전자가 브레이크를 잡고 쭉 가가지고 이렇게 가가지고 요 끝에 와가지고 겨우 섰어요. เขาก็จะเห็นเรื่องอยู่แล้วกดเบรกนะครับ แล้วก็จะเกือบถึงมาเป็นตรงนี้แต่อยู่ได้ 그래가지고 뒤로 살살살 후진해가지고 가는 것을 찍어봤어요. และกำลังจะเขาถอยแล้วก็จะรอด 우리 모두는 죽음 앞에서 모든 사람들은 죽음 앞에서 이렇게 서 있는 것입니다. มนุษย์โลกทุกคนนะครับ อยู่ต่อหน้าความตาย 어제 컨텐에서 이제 건너는데 그냥 불이 반짝반짝하고 오토바이 잔장 막 슉슉슉 달리는데 그 사이로 이렇게 해서 건너가서 저 식당에 가서 밥 먹고 왔습니다. เมื่อวานนะครับอยู่ในขอนแก่นนะครับ แล้วเราจะข้ามไปสี่แยกนะครับ แต่ที่นั้นไม่มีไฟอะไรต่างๆนะครับ แล้วก็เรามองซ้ายขวาแล้วก็จะไปวิ่งไปขับไปได้ 오토바이가 내 앞으로 슉 지나갔어요. ก็เป็นมีมอเตอร์ไซค์นี่วิ่งไปให้ 이거 깜짝 놀랐죠. เราตกใจมาก 우리는 죽음 앞에 이렇게 한 걸음 차 있는 것입니다. คือว่านะครับมนุษย์นี่อยู่ใกล้ 지금 나는 멸망의 지옥에 던져지는 것입니다. ล้างความตายเราต้องตกไปนรกนะครับ 여러분 지금 이 마태복음 7장의 21절부터 여기는 일평생 주님을 위해서 하나님을 위해서 열심히 살았던 사람들입니다. คนพวกที่มาที่บทที่7นั้น เขาเพื่อพระเจ้าทั้งชีวิตสละด้วยนะครับ 모든 부귀와 영화와 즐거운 것들을 다 포기하고 เขาทิ้งทุกอย่างและเพราะเพื่อพระเจ้า 재미있게 사는 것들을 다 포기하고 เขาทิ้งสนุกสนานของเขา 안일하게 사는 것들을 다 포기하고 คือเขาจะสิ่งที่ปลอดภัยนี่ทิ้งไปทุกอย่าง 주님을 위해서 열심히 살고 그가 지옥에 간다면 얼마나 끔찍한 เขา 일입니까? พยายามสักซื่อเพื่อพระเจ้า แต่ถ้าเขาตกไปนรก 제가 따 목사님을 만나고서 그 생각을 했습니다. เมื่อข้าพเจ้าเจออาจารย์ตาแล้วก็คิดเป็นแบบนั้น 이렇게 열심히 하나님을 위해서 충성을 다하고 혹시 지옥에 간다면 어떻게 하겠는가 제가 물었어요. แล้วถามเขาว่าท่านพยายามต่อสู้เพื่อพระเจ้าแต่ถ้าตกไปนรก 저에게 대답했습니다. 저에게 อาจาร 대답했습니다. ย์ตาตอบข้าพเจ้าว่า 그래서는 안 되죠. ไม่อยากเรื่องนี้ 그래서 제가 진지하게 성경을 통해서 어떤 사람이 천국에 가고 어떤 사람이 지옥에 가는가에 대해서 분명하게 말씀을 드렸습니다. ในวันนั้นจะลืมว่ามีใครที่ไปสวรรค์มีใครที่นรกอธิบายให้เขา 그리고 이제 마음에 내가 당장에 죽어도 지옥 가지 않고 천국에 갈 수 있는 거구나 깨달았습니다. ในวันนั้นอาจารย์เข้าใจว่าตายทันทีขึ้นไปสวรรค์ได้แน่ 성경은 우리에게 이렇게 말씀하시고 있습니다. พระคัมภีร์เตือนเราว่า 점검해보라고 말씀하시고 있습니다. ต้องตรวจชีวิตของเรา 고린도 후서 13장 5절입니다. ในทรงบรินะครับทรงบริบทที่13นะครับ 5절만. ทรงบริบทที่13ข้อ5นะครับ มีคนที่เจอแล้วจะช่วยอ่านตามหน่อยนะครับทรงโครินธ์บทที่13ข้อ5นะครับเชิญครับ จงพิจารณาตัวเองดูว่าท่านทั้งหลายดำรงอยู่ในความ
จงพิสูจน์ตัวเองพวกท่านไม่ตระหนักว่าพระเยซูคริสต์สถิตอยู่ในท่านทั้งหลายหรือนอกจากพวกท่านไม่สามารถผ่านการพิสูจน์ 너희가 믿음이 있는가 자신을 시험해 보라고 그랬습니다. ท่านจงพิจารณาดูตัวของท่านนะครับ 그리고 자신을 확증하라 이렇게 말씀하셨습니다. และให้มีพิสูจน์กัน 너가 정말 제대로 된 믿음이 있는가? ท่านก็มีความเชื่อที่ถูกต้องไหม 내가 오늘 저녁에 죽으면 천국 갈 수 있는 사람인가? เราคืนนี้เราตายที่ขึ้นไปสวรรค์ได้ไหม 천국 갈 것이다 이렇게 믿는 게 아니고 갈 수 있다 이렇게 믿는 เรา 거예요. เชื่อว่าอาจจะไปก็ไม่ใช่นะครับ ต้องให้100%นะครับ 여기 점검해 보라고 말하고 있습니다. ที่นี่บอกว่าพิจารณา 그 점검을 해서 분명하게 구원받지 못했다면 그 마지막 말씀에는 그렇지 아니하면 너희는 버리운 자다. ถ้าพิจารณาว่าไม่แน่ใจทางนั้นเราเป็นคนโทษทีนะครับ 우리 가슴에 눈물이 있어. เรามีน้ำตาไหลเรื่องนี้ 옛날 고린도 교회에도 이런 사람들이 있었습니다. ในคริสตจักรโครินธ์นั้นเหมือนเพื่อเป็นอย่างนี้ 사도 바울이 고린도 교회를 보니까 확실하게 천국 갈 수 있는 사람도 있지만 그렇지 못한 사람도 있는 것을 봤어요. เมื่ออาจารย์เปาโลมองเห็นสมาชิกของคริสตจักรโครินธ์มีบางคนจะขึ้นไปสวรรค์หรือมีบางคนไม่ได้ 그래서 지금 바울은 이야기합니다. เลยอาจารย์เปาโลบอกว่า 너희가 믿음이 있는가 점검해봐라. จงพิจารณาตัวเองของท่าน 자기를 체크하라. ต้องตรวจของต้นนะครับ 정말 내가 오늘 저녁에 죽어도 천국 가는 게 확실한가? วันนี้เราจะตายแต่ไปสวรรค์ได้แน่